你說你想要他，天邊注定要落差。親愛的，愛情啊，就像空氣要。Congkok, congkok, congkok, kawan. Ngamen dulu, ngamen dulu. 你的臉是十分照見，你的眼我想要的臉，你的唇因為我要疲憊。我依然看著你，只是如此無趣。你的臉，這本是照見，你的臉，我要分的臉，你的唇，我和你要匹配。相反是這一，莫再，莫再，莫再啦！到底誰，我愛你之前，到底誰，我愛你要匹配。我依然看著你，值得去哭泣。這是你是剩下了半不清。你說你想要他，天邊注定要落差。親愛的，愛情啊，真相總是要不要？這一座我要落，要心涼苦的枕頭，我的痛怎麼形容？以前愛走訪你的手。你的眼，我照著的臉，你的唇，我曾有的淚，你的心，我和你要匹配。相關係，我指的時間，到底是我愛你之間，我的心是你的要匹配。Selamat. 我依然看著你。你有看啊？你想想看吼。該東西啊，天氣。你還習慣啊？佢習慣來啊，兩個都習慣來，你自己啊，也習慣來，你自己啊，該無天氣。有啲，佢習慣來嘛，不能啊。啊，這個無天氣啊。啊，在哪用人無？呀，係吧？在哪用人呢？無用，等佢會講。該就往擺就緊啊，就緊自己人啊。呀，看水人食蝦蓋咧，看水人食馬蹄蓋，食Indomie了。啊，該樣人啊，哎呀，人食蝦蓋都毋係啦，食馬蹄蓋都毋係啦，哦，食蕹菜都毋係啦，是你廟下攏打理啊，啊，無你武裝好啊，哎，無啦。咱係咱這裡就好，你有个，無像該裡班人，無像个人啊，無無沙沙啦，真个。哎，就是這種，這个講出分到後邊，重要个，你也毋會啊？係哇，佢今晡日搣有雞啊，燙有雞啊。 Papa, mama mana? Papa, mama去買金礦銀礦，buat sembahyang. Sembahyang kuburan? Bukan sembahyang kuburan. Besok 拜神, besok 拜神。啊。Jadi呢，自家呢，朋友，該電視機叫馬龍个人呢，都無聽佢。該月光亮个人呢，啊，亮了，小朋友沒交朋友，他可能月光亮亮吼。佢無會有罵啊，罵來罵去，答應你細婆了，答應你機子了啦。Jadi佢無會有罵了，佢本來，但巴拉人人个細婆佢就毋比啊，佢講緊細婆哈笑。啊，別人你廟下弄呢，切莫講緊細婆。啊，你有講个，大人个生死，tapi你養啊妹子先啊，養啊倈子先啊，恁樣个，會養轉來你就會死，啊？你人家幫到了，你無做个細婆出去啊，然後你人當巴拉到了，你無做𠊎出去，無做𠊎細婆出去，𠊎細婆無去到。你講𠊎啊，你真真啊，廟下弄你真真人个啦，你個人轉真你個人啊，啊，吹過你啊，係吧？係你無出到，係麼个，上來吼。啊，係你真正係無出到，係麼个啊，你講啊咧。啊，然後咯。啊，可能佢無出到咯咧，kawan，jadi佢就毋比啊啦，廟下弄咧。啊，你無買飛機票轉印尼啊，kalau你就毋比了啦，atau無講啊，使到咯。Daripada你做啊細婆出去養啊養你講。啊？是吧？朋友講。捌恁水笑人呢。啊，看水人嘛，無使去放下過了，你阿媽放下過，你最死啊！下過也好食了，廟下弄。像你煮出來菜啊，煮汁樣啊，人無，該買雞你煮出來，kawan。啊，這薑嘛大大板，會嚇死啊！大大片又講，薑嘛大大片个，把到像豬樣啊！咦，他們用食个樣東西樣，哎，人無。Kawan你袂食辣啊？𠊎頭先傍个嘛奇怪个，這樣會來陣頭學菜了咧，恁會夠強吼。啊？啊？Kasih dua lon deh. Pansan kan ngai kamu, kan ngai si 會考慮考慮。啊，𠊎問𠊎朋友，𠊎發你敢無，敢廟下弄，還有你，毋敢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 。𠊎還敢講恁氣人講，分你感冒啊，用東西用分你，毋敢，毋敢，毋敢。啊，今年發蘭準啊，毋會講啊，淡薄啦，朋友講。啊，你是都也恁難定个人啊，自家都毋會，啊？啊，發蘭毋敢啊，咦，咁，啊，無講恁氣，無氣吧，發燒呢，用分你，你感冒。該今年發蘭，明年就用恁敢，咦，還準啊，今年發蘭驚。還驚啊，巴拉个，淡薄啦。你是哪裡啊？啊？巴拉个，淡薄啦，朋友講。啊，你是想該个？係啊，看到被門打去，無人哦，立立面細婆，佢無人哦，尿啦。啊，佢尿臭了，你Facebook个尿臭咯。佢若該若，佢若你隻若該隻。然後咯，幹嘛啥聽你，你講驚你，跟你講啊，你見自己人啊。該天香講个咯，係嘛，看到你拿隻下背大路先大貓，大隻大貓，係嘛，看到你上面走，驚分你養到啊，該小李啊。啊，哎，上面走啊。你毋會笑你咩？啊？天印尼妹仔分你搞烏啊咧啊！天印尼一步一步咧分你搞烏啊啦！啊？印尼妹名聲擺酒，分你廟弄个該擺古多，不這東西可能愛講擺擺，該還是恁笑你个，有無？啊？天印尼妹仔還點樣烏白啊，烏白啊，白恁幾歲人，他說你知沒把到你強啊？敢麼你敢不麼？就愛廟下弄不馬上天印用電子，你講个啊？我再講你啊，啊，哎呀，你自己你聽咯啊。人家會，人家見到愛看那邊，弟弟，醒醒，弟弟，姐姐邊啊？我聽啊，無出來，無啥，到你走出去啊，爸無去就到哦，去到手啊，爸爸。你愛到啊，會到出去啊，連佢兩姊妹做會袂衝呢，係吧？你看，差不多買有起頭啦，買一包起頭，花半個落來。你先open啊，你那先open的，先開張啊。然後放該遐，放該厝，他生意兩滅啊。你open下咧，先開張啊，你死吼，誒，就該講，聽講衝恁多誒，該個房肚誒，12該放12度个。聽講衝恁多，恁當个kan。衝恁多个東西，我太少，龍頭剛收錢。咁其實open下咧，開心多誒，還幹嘛呢？哎，每個就給他一定啊，問啊，帶回去都帶回去呀，我那個想要講，我先開張開下咧，我用條矮人聊啦，佢咪嘎嘎嘎用嘎用，佢話兩姊妹啊，而家那幾條街，我你差了嘛，然後啊。啊，佢post个人人咧話，特別𠊎對𠊎人人善良，啊，講好人人正經做得善良哦，阿蒙，佢個心態好難，啊，佢都講啊，阿爸个位置善良了，你看看無無接會咁講，還不不理了kan，啊。啊，阿嬤可能善良，搞出來可能會吹風扇吹咗，吹个嘛，吹涼來啊。每一人嘛，係吧？毋會不，看你用，心態可能用善良，但係毋係講咩，不很班你分咧，會不很班啊，自家去急急啊，該還無出走啊，啊，看你langsung善良啊，那，該阮會不很班啊。每一人嘛，還來一人不很班時間，恁biasa了kan。啊，剛沒想講，恁啲係從過往落去咯，從這講了。𠊎自己當講啊，五六九了，可能快變到12了，快變到12了。誒，你幹嘛毋好講呢？吂知佢用啥先擺，佢先講擺下去，係嘛？買變，這無事啊。佢咪就擺落去好勢啦，佢咪就說。啊，自家有講个無變啊，自家做个班也免講，細個時間係等於係，前面看賣個，香港，香港自家有兩三度。Tapi用講啦，普通啦，用現在百幾个去買東西啊，𠊎等馬上，𠊎等下收倉个，等收倉个買哦，誒，个啊，變个，啊，个啊，變个啊，收倉个，誒，老實講收倉个，𠊎每年用收倉个，無擺，𠊎朋友喊生間，阿爸，阿爸咧，阿爸喊生咧，佢會講个，阿爸該出到用收倉个个餅啊，啊，佢會通知，啊，但佢會，啊，用，啊，不是，啊，不是用買啊，哎呀，收，佢會个，佢收倉个做啊，啊，用食到收倉个个餅啊，恁香啊，該啦，不是在烏龍了个啊，恁香。買新田啊，做新田啊，金巴啊，新田啊。啊，有時較路个望落去咯，人家金巴本身就買有，買有金巴，加，來是加的話，加。兩個啦，啊，其實會買了百個隻，你叫人叫你。但係你買兩個啦。慢慢落去坐坐先，毋係，先問大下路先。來，燒个金花燒燒佢。我一斤，該个價錢，價錢幾多呢？恁樣呢？啊？這樣呢？這樣，這樣先做个。金箍啦，金箍，金箍啊。Lah, napa banyak bilang, napa balak sama apa ni banyak adik-beradik ah. Kasih bae, ya, cungtong anak. Ah. Kasih luman lah, jajak lah. Bos𠊎有新人會啊，𠊎怕你啊。咁兄弟，咁姊妹都見知啊，咩安到咩啊？咩名？啊？安到小林个小魯曼公啊？該就，看來看去，這禮拜日呢，阿坤啊，又來苦又來komentar啊。啊？等你就打來啊。啊，你發啥个，發啥个komentar哈，𠊎就巴拉欸。𠊎看你都寫字都看出來，𠊎毋係講空个。該話聽該位無啥啥个話，𠊎提鐳無，提鐳分你了無？啊，你該該啊。啊，上個禮拜个啦，你是敢無？你就講，等𠊎當巴拉毋會喊你開東西，你去都知啊。啊，𠊎毋會喊，𠊎毋會去開，佢等儕叫，佢等儕吂叫強來啊。佢是喊𠊎多兩個，講，𠊎都會呢。煙都水還乾，買咗，佢煙都水，啊，佢先講，用，佢就多兩千毛個，𠊎講，無變咯，兩個紅色無幾萬啊，𠊎又按下，啊，有冇去多兩個？啊，有冇改過咯？這個會唱个，𠊎講，𠊎講，毋曉，𠊎講，𠊎甚至無多兩千啊，加發个字啊，就安到吹過啊。加發个字真正吹過啊，哈？無咧無加哈。啊，過來加，啊，佢腳開刀个，開幾刀，叫麼用人去，叫麼攏講佢大家開刀个咧。免个啦，加，按過吹過了，特別佢真係用佢真係戶口。你个妹子有啊，無，這妹子吼，啊？啊，這個會甲風个啊。講擺，該順便个corona呀。順便corona該妹子，尋定pasti bantu呀。啊，你个bantu哩，無還有來上空間个呀。還沒个順前台哦。前台嘛。我阿姊啊。該妹妹攏講佢麼个哦？講該班無人用个，該腳渣渣了，包還布了，該無沙拉麼个苗攏，該醫生家己包布，還講佢嘛無食。啊？啊？該一種啊，該來朋友，哎喲，毋真真个，大家該朋友該。該都毋敢帶佢啊。啊？毋敢帶佢。這佢袂無來你啊，你啊，個也無分佢來个你啊。來聽啊。啊，無該本日，見外甥啊，都毋知，就帶佢來，帶佢來，毋知佢來，佢無無啥啥，人家感覺好啲了。你會下山叫張个樣，南到个，我你講啊。自家人去留在台灣，去自己上啊，不講快自家，啊？你留在，𠊎淡薄，你留在，你自己上啊。你無分佢上下去啊，佢樣佢毋知啊。啊？自己上啊。你話今天會分人講咧，你無講你嘛？呀？三日天啊，那個上面講个嘛，你無分Tampalak，你無食Tampalak，該佢騙出你啊，你叫啊？𠊎苦了緊啊，到𠊎頭下朋友家bantu，𠊎都買騙人。𠊎頭家𠊎朋友家轉向啊，𠊎都買無你了阿姐阿姐，無啥啥你了阿姐阿姐，係無啦？𠊎無目珠看啊，啊？師傅，香火出去咯，你就顧。啊。有隻啷啷个樣啦，大家。聽嘛？啊。毋係啊，爸，有个吼，中秋辦喜酒啊。有隻啷啷个，這樣啊，有隻啷啷个。啊。有隻啷啷个這樣啦吼，我師傅辣椒啊。雖然三日天啊，樣形，你用緊啊，台灣三日天係明眼人咯，佢會騙人咯。啊，佢係明眼人咯，就佢眼人真就寫番薯了啊，啊，像梅花籠啊，啊。啊，你像該垃圾吧。啊，朋友講用你个世界不會扮演你敢食這東西，佢就會去扛你扛你个東西啊。啊？該梅花籠就該開，該扛啊，就該切菜啊，朋友講，啊，就該live啊，啊，就該食飯啊。啊。沒有啊。該話呢，講往擺个在香港啊，較等啊，用較等。水泡泡泡泡泡好泡泡分八个啊，恁樣兩個搞完同隊，人家問人送樣食，人家問啊，在香港啊，泡燒泡燒，冰涼冰涼个呀，冰泡呀，下泡茶啦，哎，泡茶叫大把啦，哎，在香港啊，人家人送樣食，啊，就八個月个水。親像八個月，香港水，哎，下到你死，你聽到無聲硬啊？聽到無會聲硬硬硬啊，用黏黏黏黏黏啊，攏扮个核，核香港啊，你都會啊？用手用黏皮膚黏皮膚嘛。親像八個月，買个八個月水會大啊，會大啊。你啊，出去那燒啊啦，燒會毋會變啊？有會有變啊？大漢有啊？啊？都叫麼个啊？啊？剛上啊？剛上洗掉去。佢無分出來叫爭，像梅花籠啊，夾東西分出出來啊。佢做麼樣？該樣biasa樣，恁樣，佢都biasa了。該jangankan三日天，該Thailand妹下馬都有啊。這樣樣啊，啊。Biasa了。該叫馬龍个位置，哈，來講你。哈？今年攏啊攏咯，佢天天講啊攏个咩咯？ 𠊎老妹，你老妹，該，無啥啥𠊎老，啊。Cap Go Meh tahun ini ada keluar no sifu. Kan ala ya. Ah, tahun ini daftar, tapi ini kami pasti ini daftar akun, akun lah be. Kopi. Nah, saya lah. Nah, mau nanti macam apa? Yo. Nah, kan ala ya. Hah? Anto kong, jangan kong. Nah, kan ala ya, ngai mau sponsor kan kama kawan ni daftar Cap Go Meh. 自家尋sponsor，先sponsor來叫啊。直接就出恁Cap Go Meh啦，kawan。你知無？二三十條樣樣，來算分你有啥通啊？二三十條樣樣，你講到口六隻，講到口六隻，啊，六隻。打破一隻，就七隻。打破哈，講到口个，打破打得天然口啦，你就掉去位啦，你得天然口啦，啊，打破，就七隻。大概也七隻，你紅包是沒少了啊。老古七當啊，老古七當到四十。老古七當包括五個老闆到四十，到11十。徛起，起毋出恁多啦，kawan。無，起，除了應該起，屋下出手去啊。起時間無出恁多啦吼，出行行啊，行機器啦，恁急出个出个。今年起機，啊，新機三機啦，四機啦，無出手啦，五機啦，好手啦吼。啊？都搞，咁生生个啊！啊，都10多隻，15，七隻，11隻，啊，五機，啊，16隻。分抹茶水，一隻，18隻。18隻。18隻分別个，一隻大路个啊。啊？啊。17、18、19隻。19隻，屋下裡裝香火無買炭呢。你這位裝蠟燭火，裝香火屋下。屋下肚裡本本是無masalah，是人裝，較天天燒無嘛吼。天天會燒還無相干啊，燒無有个屋啊。哈？屋下肚个啊。你無責任20隻對付佢咧，危險。Apalagi kan你講佢無到家了哈。啊，而且該路佢無家了。啊，該路到底哦。啊，14個月，14個月，愛食無？愛煙無？愛水無？愛茶類啊。啊，該路糖糖類啊。那，有15個月有食。就分佢來哦，你看你這。你最無一日兩餐啊？一日兩餐來講啊？屋下裡睡啊，一日兩餐啊。你會包分佢食幾多咧？好啊。哈？自家保存人來嘛，愛保存好好。佢dari嘛，自家你自家合作張來做啦。啊，公包樣好樣好樣，時間時間，樣辦你多少錢嘛？啊？啊，自家講話都識勁啊。啊？𠊎講你biasa嘛，無啊，公包樣樣樣，你聽嘛，聽嘛，聽嘛，無變啊，啊。所以𠊎毋會，毋會亂聽，𠊎自家無本錢你做無，真个。根本無你過去，無路下了啦。還有無得罵走？啊？屋下裡上上下下，亂亂下去咯，又好。啊，大伯公店拜拜下去。Yang penting自家屋下裡个端下去。啊，自家做毋到師傅無計好。啊，你又比如𠊎是係啊，啊，有三格四格穿是，有咬个是，然後出咯，啊，無是毋曉，𠊎人都係樣啊，係本來落到四格三格了，剛剛來出咯，無落到四格三格，𠊎就慢慢出，啊，完。啊，𠊎又出有200千个金絲啊，18條啊，無幾條。啊？無誒，tahun kemarin tak ada eh. Tak ada donatur eh. Kawan cuma penjuka, penjuka. Bantu上帝家是。𠊎變外邊了。𠊎變外邊了。Nah, tahun kemarin ya. Ha? Kan tahun palat, nyajut ni ba, bawa saya lu ya, tangga tutup ya lu ya. Kamu ngai mới講啊? Ha? Tutup ya đi men dũng gì đó, kawan. Ni ba to, i chut đừng to kiểu hải sản lu ya, ni ya. Tao sao đồng bát à? Tao thiệp à? Ngài đang mua liang tiền phủ lui, ngài mua kiểm tiền phủ lui. Ya. Ngài chỉ mua liang tiền phủ lui ba. Không nhớ sai kiểm tam thiếu đó, ngài mua. Cái cha cái. Ừ, có à. Không có đọc tắt à? Còn ở đây na, ở cái cái gì? Studio. Các bạn đều si kiên của lì an trong kia. Ừ? Các chị tờ thông minh gọi nhân này. Từ mỗi đầu nhân số xích gì đó. 400ăn không à? Các chị biết đấy, các chị Kan tao nhân băng thùng à. Cái hẻo sang, hẻo sang, hẻo tao băng thùng à. Ờ, yang hẻo sang, hẻo sang à. Cái công ty còn tại đây có, dầu lắm dầu lấy đó sang hả. Kan tao nhân băng thùng. Yang cho sang mình này, thằng bạn, nó 70 na, thì trong nhất bằng đâu. Mới, kiểu kiểm soát bạn kia này, bạn nhất tao khéo em không gì. Hả? Nè, lặp ba, để con bạn kia này. Cái lặp ba, lặp ba đang. À, lắm chi na. À, tụi con bả hả? À. Nè, tao khéo đó kìa, à, hình như cái hả? Hả? À, tụi con thiếu sao mà. Hay ngay nãy đọc tắt á, mời. Ngay á, một cái gì kia bà đó, chỉ có miền Tây đi miền này. Chỉ có sáu phần chục cao đi một phần, nhưng mà chỉ trong bằng. Ngay phần ngay cái sáu phần chục, chỉ có phần chục cao đi, ngay phần đầu tiên. Phần này đi thông, đi thông, thay, đi thay. Hả? Nó mất tiền đi tiền nó, mới giả theo nó khó thông. Phần này phần nó. Nó mất nhân suất, nó nhất phần. Ya. Nhân du tao à. Chụp các tiếng phone nó mô lui à. Cái con xích bài á. À, nó nhất phần. Mô phần. Thì chụp ma phần. Cái mà kêu cái cũng nghiên cứu tạ leo về chống tạ leo bằng hả. À, xíu hi à. Nè. Ừ. Chiều nhân tôi dễ hả. Hả? Anh bán này nó sẽ không mời rồi. Ừ. 做麼个啊？𠊎問𠊎驚啊無，網友你問這個問个，問个朋友識你，你上去會爆啊，朋友你驚，朋友呢，你手機，朋友上你掉上去會爆啊，你問這，你問這。啊，你驚啊？爆啊你問。你師傅好爆啊你。 Adek. Adek, oi. 喂。你去買我豆腐。有沒有？有我給他來買中國。 有人半食就食个菜啊。多久啊？ 無係啊。 你坐車係無？跳落來个菜，咩咩咧咧， 啊，都無呢。落水啊，你袂啊，都無落水啊。啊，又落水啊。 I want call you for 我是在搞个計算機哦。 你們bully人，你們Facebook做个，該玩什麼？你們人bully人啊？bully人，講人壞壞个咧，你看啊。恁啊，做人呢，你話到做siluman，該boss你boss你个笑無用啊。啊，apalagi做該搞个，該老group搞搞笑笑个咧，該boss𠊎話，做樣話，吼，你啊，啊，masa boss masa masa boss masa. Biar你都朋友个block你，𠊎个akun呢。Masa block𠊎个akun呢，看不到，看出來一路嘛。𠊎問你，該有9000零儕人啊。𠊎看不到還有阿儕akun出該一路咧。Block𠊎，block𠊎咧，block𠊎，post𠊎咧，有錢啊。啊？該Lilina， Lilina哈，Lili，Lili啊。Lilina，Lilina。啊。Cuman，這個post出去該用。 佢恁，佢到，佢恁久，恁多下了，佢講，佢留寄信分佢，後尾回，後尾有個得个名哦。 佢叫阿拉。 這恁，這老公啊，得然後吼，這不過來尋你買。還是毋知你講麼，你看个，你个來尋你買。 自家仰講，自家。中意个東西也無，全世界人吼。啊，自家為著自家个本在也會本驚，自家乜煩來煩來有啥了。欸，屙尿同𠊎講吼，屙尿尿屎都會同𠊎講吼。欸，屙尿尿屎都痛。 佢無啊，佢跟，跟你講，佢感動个咪應該時間。 屙尿尿屎都痛呢，biasa會痛，一到會痛，kawan。尿屎都痛呢，看看看。 啥清楚，你聽你就講來講去。 啊，啥清楚曉？屙尿啊，尿，自家屙尿呢，𠊎biasa尿管會痛，𠊎乜會痛，會痛，痛。一般尖痛到都熱到啊啦。Kawan，跟尿管痛呢，佢都本尖痛到就个會，該，係咪啊？手提過意思。 這個，打個那涼茶个米啊，呀，喝涼茶咩？ 食手提過意，食手提過意咧。我哋，這個買啊，買啊。食个尿會轉藍个，買啊。Masih dia, ni. Oh, biasa mama. Oh, nyok, mama, 面目相親片啊，咩？面目相親，相親片啊。面目相親片咯，面目相親片，藥材店呢，有賣，有時屙尿時有痛个，係面目相親片無？啊，就係咯。面目相親片啊，也係這，食佢屙尿个，屙尿會痛，該尿會轉藍。啊，你屙茶尿啊，屙黃尿咧會啊。𠊎想啊，想唱，唱𠊎毋記得咯，這藥方个，啊，毋記得。Lah, kok nggak bikin paket lagi, Leo, ya? Mau paket lo, ya, pun di posoan kiwa, lama-lama tuh tahu kiwa. Ah? 毋知哦。做麼个都分人post啊，做麼个分人post啊。你班人你乜知个，驚競爭个頭路啊，自家做一樣細眼啊，你乜看毋出。等你都啥咧啊，全部有想出來。該時候𠊎post自家，post自家，你當啥都有想出了。 你講，佢無這，佢200個買个，分人，你將來買100包，反正講有。講講啊，這个你買。 有叫咩叫落來，叫毋落來，無變恁樣。 也無出來了，無法定啊，你知著啦，欲BPJS來講啊，你欲BPJS，毋是陪啊，到你去喊你帶服務費喊了吧，該服務費你正來轉技術啊。太多都毋知哦，你多年了个，你講多十， 中七做bagus啦，講。出咩？出七做。Bagus啦，講出七。 要講你是該買个，貓貓死錯啊，對啊。 有。 就是，佢該，你講感動，講你白死，這個對面講面就爛个啊。有咱个是，一日日練啊，比如US个，阿爸教个嘛，毋敢。你就做个，薄了拆了，你說貴个，有該無了？ 無了。 毋係，佢講，你有本來就還無啊，做麼地方地方？你看，帶有US个，人家發現嘛，從港澳到了，從教个發現驚个，佢都跌了多年了。都落爛个啊！該白個就看到該比該呼吸，該就。 毋係，buat nasi kuning， 你都做个，嘿，邊人就不出去，老實講。 該dapat Matasari咩用啊，無錢，該想。你知無？六六个吧。 Pengalaman啊，這個無錢个去。 Dapat Matasari。 你知無？少林咩種个？ 啊？ 這个禮拜啊，去做。 哎，這禮拜你可以幾多啥？ 我幾年个了。 我幾年个啊？佢就咯，較老搞搞笑笑个，對不對啊？啊，往擺佢台灣，錄啊，錄admin啊。該佢那，佢咩都弄哎，錄admin啊，來，佢就咯，該堵post啊，post𠊎啊，呀嘛，𠊎都懵懂，啥嘛啥嘛啥嘛啥，媽呀，佢post𠊎，搞搞笑笑，佢會个。好賺，就講，你都啥post買咧，post買个咧，還係講post買些啊，𠊎這啲下背，人用來先啊，講post買些。啊，這到post毋大塊，𠊎出來。香草个啊，𠊎出來，𠊎就出，對毋到對毋住，看香草个啊，不哩，又無無理人个了咧，𠊎出來，台灣，apalagi个大細風啊，出來，毋會，因為講麼个吼，自家一隻人為東西嘛，啊，𠊎出來，apalagi我post上來啊，來，過年過年啊，就出來。Sukses lagi, maksud daripada duduk dari rumah enggak ada pemasukan. Kenapa ini? 做麼班啊，麼班𠊎就還有做，麼班啊。人家麼做麼班个，你做麼班啊，學班啊，學班啊。一隻一班啊，啊，𠊎係無講出錢个，𠊎suka个分个，大家。黃飯𠊎就做過，黃飯還無，米有烘了，烘到烘。啊？你也賰到3萬零啊？用做了做工啊，也恁樣做啊，講你現在辦法來辦事啊。啊，𠊎來post來找人用啊，無用啊，不該不該講，𠊎沒說啥。該不該講，𠊎miss了，買班地，買班地名了，你个，啊？你講愛放電包嘛，對吧？啊，毋會。啊？像南巴拉買班地，个，𠊎miss了，有nama班地哦。像佢兜人个電包嘛，買幾百銀就落去卡片，都無講麼个，啊？無講𠊎miss哦。啊，sama juga啦，大家講就講，ngemis atau jual nama panti tu kan. Itu 全部都一樣个，啊，全部愛競爭頭路了，競爭在眼啊，麼个會佢兜講到吼。啊，哎，人去啦，人分佢兜做做，錢人賺毋少啊，朋友。人愛從小平安。啊，你無驚人發財，像啊，你毋會驚人發財，你發財，你聽，tapi無講壞人呢，自家人抓來。啊，自家人抓無講壞人呢。𠊎看佢兜幾多本事，無講壞人來啊。啊，幾多本事。𠊎乜講每隻人真係有做好，tapi無隻隻做好。Siapa pun bisa melakukan baik dan berbuat baik. Tapi jangan pura-pura baik. Nah,人呢，每隻人啊，啊，嘛大家个朋友个咧，有做好，毋係有，有。Tapi無隻隻好啊，啊。啊，𠊎上禮書个尾了啊，siapa pun bisa melakukan baik dan berbuat baik, tapi jangan pura-pura baik, ya. 像自家救人个人，莫講敢衰死，莫敢莫食。莫敢衰死，莫敢莫食，恁樣間，來無自家真正離開个，天地有要求，tapi救人可能萬一救父母人都救哦。呀，有那個，啊，救一步，啊，甲步，第三步落去啊，你有第四步了，第五條，你敢死哦，啊，無像个來平樣个喏。都敢死个咯，kawan，無打攏个都就全部都敢死哦。啊，dikasih hati masih mau minta jantung啊。你就像个宗教書了。Sebuah pohon pisang啊，啊，punya jantung tidak punya hati啊，你分啦，像个來賓你班人呢，像个sebuah pohon pisang啊，pohon pisang啊，這，你知啊，啊，像个biasa啲个，別人呢，像一條宗教樹啊。啊，就个jantung啊，tapi無个hati啊。𠊎知好了，𠊎毋會講，佢知个个个，𠊎毋會笑你去，比較比較比較啊。啊。 Jangan, jangan, jangan. 𠊎點點就好了。因為講啊，上來，上來，望到自家面部nyaman，上來自家來講，自家苦个人哦，佢都有manfaat自家，有自家manfaat啊，啊。Tapi ngai sering lihat lopai tu sering antar nasi ke panti jompo. Emangnya dia jual nasinya satu bungkus berapa duit kan? Setiap mun dia hau kawan hau. 𠊎毋敢打理你个價錢，剛剛亂採開價錢先啊。該你係幾錢啊？啊，有个錢包嘛，該你人總逐人逐人來打分老闆，到老闆到一份買到一包該份啊，啊，到傍份啊，買哦，食飯咧，又買粉食香食哩該該啊，有呢有呢个份啊，啊，你咪去問佢咯，你問𠊎看平等咯，老總。像𠊎特特biasa个，𠊎係特特買兩萬啊，𠊎个哈，係吧？啊，𠊎買兩萬啊，啊，𠊎看毋會講價，𠊎淡薄老在開價錢了，淡薄你所擺𠊎價錢了看，𠊎看毋好，你langsung直接問佢電話號碼印章，問佢幾多，langsung直接打佢aja。啊，你問𠊎，𠊎nggak tahu，𠊎nggak pernah beli nasi sama dia gitu。嗯，食食到了，自己買個飯食到足啦，咁啊。啊，你有時間又講，你叫𠊎講，老闆到佢買23000哦，賺啊，出起價錢啊，該起價錢啊，麵線起價，米粉起價，樣樣起價，豆角起價。嗯，你會做出，該樣。啊，你有時間來講，朋友講哈。啊，講啥講啥pribadi上世，你𠊎也無講佢。講別人，講別人呢吼，你問到𠊎，𠊎就apa adanya講出來。啊，apa adanya，你看啦。今日𠊎嫌人東西貴，該毋可能个咯。走毋好分人家罵啊！也自家自家淡薄仔咩分人家講過，或者自家問佢買飯無，同佢別佢買啊。啊，無搞佢買飯了，毋知買別佢買了，你罵个無人，無講𠊎買有paket个手機了，罵个無人，人家敢講了，會啊？係吧？你講𠊎無𠊎毋會了，講就講係恁樣咯，講𠊎較盼咯，較懶个了，搞樣現在人無好好，都是貴啊。啊，你愛講情況pribadi，你毋敢聽，𠊎毋敢你做。啊，𠊎把，也用，淡薄仔你做paket麼个麼个，講个送你不要。你只有kira-kira麼个靚个送你飯店个，會甲你買，食過長久个，啊，毋會一下子無个啦。啊，你本來行腳錢是都來cerita。啊，𠊎毋會講看見你本來行腳錢，𠊎毋會講騙你多多。像今𠊎來講，𠊎biasa凊彩過juga sih，講話masalah飯店，樣定定送傍飯，你就甲恁彩過是無散啊。𠊎老實講講毋怕啦。𠊎老實講講毋怕。咁食定食三個月食傍飯，你會驚啊？驚啊哪？朋友講，𠊎做傍飯，你買𠊎就會準啊。𠊎做傍飯个你買啊？啊？𠊎單單會驚啊。你看到傍飯啊？啊？準啊哪，𠊎biasa，你都係姐姐，後半無入心个好無？Selain傍飯有別樣个無？啊，美國啊，𠊎毋會淡薄，毋會甲你做。做nasi uduk啊，分別樣菜啊，可以無？樣啦啦。佢每日三傍飯个三个咯，佢該做飯店做个人啊。樣好樣。𠊎每日看到你傍飯啊，hari-hari nampak nasi kuning。啊，該台灣人愛講，就biasa佢來又分人食，來又分人食，該你送多多來，𠊎無兩个，兜儕無意思樣啊，𠊎無自家接受來，啊，發個分別隻飯店，兩，佢直接該台灣人講，啊，直接个了，啊。Mendingan你都翻做paketan macam，送米啊，送麼个啊，送菜啊，送米，送菜啊，送菜kan就食出肚凍人來哈，啊，送春啊，還有可以食出肚啊，凍人來，你送鹹春啊，送biasa个春啊，送Indomie啊，送麼个啊，送豆角啊，吊菜啊，麼个都好了。啊，菜油啊，白糖啊，佢都masih曉分佢食過久啊。Kalau你講來做飯呢，hanya satu kali mah, satu kali makan nanti malam tu lapar lagi kan gitu. Hanya sekilas chot. 食得飽，哇，還加暗暝都食住。Biasa𠊎 terang-terang啊，佢都還無做飯，正langsung同佢講啊，你想想想啊，恁樣。你會講，kawan，你會送三包米啦，30 kilo 米啦，吼。三包米你食幾多餐來嘛？啊，你還都過算你哦，𠊎个鳥啥算啦咧？你以為講送三包米啊？今日posisi个panti asuhan來講吼，三包米30 kilo咯。這posisi panti asuhan來講咧，佢一鑊飯，一鑊飯咧，佢都做10 kilo啊。Anggap佢做10 kilo啊，kawan。佢可以變10 kilo 米，可以做出傍飯咧。10 kilo 米可以做出傍飯60包。𠊎做飯个人啊，10 kilo 米咧可以做出60包傍飯啊。大細包來講啊。Biasa一隻一碗來講，都一樣啊。大細碗來講。 一般人是一般人是一個，就是70 kilo，一般个啦，大包个。 大包个啊，做大包个kan。Jadi 10 kilo 米可以做出60盤飯啊。60盤飯來講，講到个panti asuhan kan 60盤。你看， 講个，一斤60盤，講無食到。 啊，anggap佢一做，selain一鑊飯佢做15 kilo啦，將佢kelebihan atau 15 kilo來講咧。啊，15 kilo自家會送兩包米atau三包米來講kan。啊，就係兩日，兩日啦。啊，今晡日个本飯佢可以煮飯，恁樣个。啊，你會做米，做春，你買米，買米五包，啊，米五包，10 kilo个，啊，自家个kemampuan咯，講過咯，𠊎个kemampuan，𠊎hanya bisa送四包米，𠊎个kemampuan咯，啊，送一斤油，𠊎買豆角料加，豆角料加，豆角料加包菜，來講吼，豆角料加包菜，無買tempe無三就个，selalu看到無tempe啊，你買青菜，itu kan你个masalah，你會送橄欖菜去嘛，itu你个masalah吼。啊，你送个masako去啊，無論金針啊、菜油啊，春啊，你麼个啊，啊，你都masalah。啊，或者送sembako咧，你个，itu你个masalah。Kalau你愛selalu用做傍飯个，無用，按菜可以都食啊。無散。第一，毋係人巴拉單儕做傍飯；第二，毋係人自家單儕送啊。恁多人會送个，傍飯啊。啊，用咯吼。啊，像biasa𠊎會分，𠊎會恁多有人分番人个啥，較番人个呢，番人panti asuhan呢，Ahmad Yani哈，過少人分，因為用𠊎有人个啥，佢都過少人分。啊，佢，啊，juga恁多個juga，𠊎會過很多介紹咯，哈，因為你有過菜過，你用把你用在咯，呀，𠊎都送上介紹。啊，又係biasa佢乜要求搞到過，用个分米啊，分麼个你見無來咧，樣。啊，𠊎 biasa𠊎乜樣啦。Kalau有ada𠊎乜antar，kalau無無變啦。啊？𠊎乜都係樣，kawan，𠊎乜講，你愛做傍飯食幾樣，但巴拉哈做，memang kan sebenarnya kan恁好賺嘛。𠊎做傍飯呢，kawan𠊎敢，人逐人个樣啥講。𠊎做恁大个傍飯啊呢，𠊎最尾有落400、300落手。300，anggap佢300。馬上尾，做恁傍飯300千、400千，馬上尾鐳啊。每一年鐳啊，哈？Tapi𠊎想到了，了啥食啥會菜過無？ 無食到个，無菜過，出去啥？ 會菜過無啊？𠊎有想人來啊，kawan。𠊎乜無腦思想啊，出世界佢都會出頭了啊，無需要再講了啊，啊，頭先無打理你咩？啊，自家送飯上，係你會出到頭無？會出到罵了無吼？啊，還會問啊，你會出到頭出到罵無？又想想下，因為做幫飯放在講个啊，自己人腳了啊。啊，出到頭間燒幫，燒起頭面了，公子起頭面幫。啊，你要打雜了啊？ 買東西啊。 自家問啊。𠊎，你有人來个，自家人來東西咧，自家就想。你家个沒有？該打上來。 你把燒不了，再去一點嘛。 Lako telepon, lako telepon nanti, nanti tulis sini kasih ngai, mau merepotkan, merepotkan lako ah. Enggak mau, ah, kan ini langsung aja, panti tapi tai wa. Ah, kalau nyo, oh, ya, ini langsung aja. Ah, ngasih tag yang kalau juga kak gitu kan nyo mau. Ah, ya, itu langsung terang-terang aja. Ah, ngai mui kong, lili kai kai liao, ngai mui. Ah, langsung tag yang satu aja. Ah, ini langsung ta, langsung, ah, ini langsung aja. Kalau朋友家送makai, itu panti tapi ta juga. Iya lo, ah, ini langsung kaki, kaki, ah, langsung ye, langsung kaki就講啊。講你不可不愛啊，𠊎幫幾多少分panti啊，好你幾條兩條上色，buat你買又買去，啊，買人有，係makai itu langsung ya, ah, panti tapi ta singkawang ya, langsung tag un ya, itu langsung ya, ah. Ngai mui kong ah, tu dia ngai mui makan juga. Tiga kong, kong apa adanya ha. Ah, mui ka, ngai mui kong makan ka ngai ya, mui pun kai jam, na lili kai kai. Kuli, hijit, an pusing ah sang saya na. Kaki wa sabah dong ah, tampalak mai panti miang sang ah, tausit ngai mui oh. Ha? Nah, ngai mui ah. Nah, panti tapi ta singkawang langsung ada di Facebook aja. Ada di Facebook. Ah,你這個你都人幾多儕？你都朋友家有心个，愛買菜，愛買米，愛買麼个，當中，啊，頭𠊎。 你老師進來辦理沒有吧？嘿，嘿，沒管，我講進來辦理就老師辦理書沒。 啊，當然老師，hubungi si na pagi。 你買米，買書沒？進來辦理就。 啊，你hubungi si na pagi沒有？ 啊，佢會佮你送去panti asuhan，啊，當然langsung，該頭單儕pribadi買啊，你單儕去送過去。該老海邊還在啊，騙，騙出騙啊，無無沙沙人啊，搞出騙啊。 啊？ Ngai juga nggak mau sembarangan rekening punya. Ya, makanya kita langsung kan kau gini kan ke rumah. Ah, langsung kau gini itu lebih bagus. Ah, lah, langsung ke pengurus. Ah, ini langsung kau ke pengurus saja. Ah, ke pengurus kan biasa cek ni dia 東西 ya. Ah, tanggi ngantuk suah. Ah, dia langsung datang dia aja. 電話嘛，該一組長嘛，就真真的呢。啊，該位阿妹就啊哈，剛會講別，講別啥資料啊，毋會講講別人个資料啊，當巴拉人都毋會講無無啥啥朋友个。哎，無。啊，你langsung頭个頭電話嘛。同人。同人juga，自家同人。自家同人呀。 Di bawah jembatan itu. Rumah Kasih. Ah, Rumah Kasih itu. Ya, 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 ya. Rumah Kasih ya, anak muncul. Biasa nggak送飯个靠前去，啊，到店肚煮，人就轉。啊，𠊎飯未上來做咯。哎呀，你講佢本做煮，跟面就晒啊。像啊，佢本做煮飯，跟人驚，講，該就晒啊，該菜也，該東西，該，啊，東西一下煮啊，𠊎就說，你啊，該時間做咧，𠊎就做好咧，暗𠊎就做啊。恁樣有人話佢打，佢係讀書啊，開車讀書讀書。 哦，該老漢佢無病，朋友講。佢該老漢平時講笑聽个，佢因為老過年个話，佢簡單啊，佢無鐳啊。啊，無擸佢斷褲啊，斷巴擸，無擸佢斷褲了，𠊎分佢困去啦。𠊎講佢啊，再過啊，搞完，佢都搞好搞壞人啊吼，破壞搞完。Jadi佢簡單啊，擸佢都破壞人了，無鐳破啊。啊，做空做電哦，佢都變壞吼。佢無讀書了咧，佢該空來電啊，佢無都燒土燒空空啊。啊，該都，佢該佢免毋到啊，你免毋到了啊。該恁樣用無間啊， 佢隻板佢咩這個，啊？人家人開个呀。嘿嘿嘿嘿嘿，不，佢本來佢來過路那邊嘿啊。 哎呀。 這邊這個。喂。 啊？啊，這個，佢知道，該種人就聽這，該人就出名人啊，佢還要問𠊎名啊，名出名啊。佢簡單啊，該因為到時來都毋夠出名个人啊，過來聽你了，佢報時事了，佢報了中意，相信佢，啊啦，啊啦，啊，佢報了，把人个了是非嘛，好相信佢啦，吼，啊，是非嘛啦，你好相信佢啦，哈，啊，剛剛說你都是袂滿過喲，像你老闆啊，你是袂滿過相信，該真正个咯，有沒有去做人無，本人相信个。啊？該佢騙你以前話，或者該以前都騙你，騙你以前了話，剛剛你只有多講了，𠊎講恁多等佢冷話，還講古今以前了哈，係吧？該時該講恁多都等佢冷，你都白搭了啊，啊？佢沒有信任，毋敢拿出來啊，護照執落出來啊。像𠊎去香港哦，到啊，佢本來28日个時間，就看到佢執哦，卜啊，你無好看啊。啊，落啊，每日，啊，剛剛本，哎，落海邊咯，Januari 23號落哦，啊，你Rabu啊，無看啊，到啊，這啲𠊎兜裡古井个朋友个，𠊎兜裡古井咧，感謝你兜山路拿出咧，感謝你兜阿姐咧，朋友个，背背背背分𠊎咧，把東南分𠊎咧，呸，無看，啊，啊，本个passport，啊，本个護照，啊，本个機票，無看。啊，機票个名人啊，出對，自家名有咩去改啊？啊，人本人家看機票啊，毋敢啊，車票啊，毋敢啊。你去古井啊，好啊。你本來想个長巴拉啊，講本人啊，長巴拉講本人看𠊎落出香港啊，買年房个，買月个，𠊎有感覺，這就沒啥啦，毋敢啊。朋友講，該騙出啊，海底布布。啊？哎哇，guntur-guntur，人生自由啊，該你去到啊，該多人該你鬧𠊎，你當啥地就好啊。該無時時咧，該多人，還無人鬧𠊎啊，該對啦，本來該咧，多人鬧𠊎就好啊。啊？該鬧𠊎還無人多隻，該對就好啊。毋會講算个例子呢，算例子呢，該多還無人來鬧𠊎就好啊。毋做該自家，毋喜歡自家啦。啊，你講佢該隻，本該隻喇叭多人呢，paling多人該寫，該講啊啦。你看佢都好，啊，無都苗下龍啊，啦，不然，你看佢老大人呢，該隻人鬧𠊎就好啊，paling笑啊，笑樣呢。啊，啊，豬馬菜啊，啊，啊，該馬了啦，該新該小苗下龍啊，啦，不然，啊，該我該个蘿蔔米精咯。毋知有理咧，啊，老人啊，人都是非咧，因為現在寫啊，送你這個麼个麼个哈，該都，哎喲，該我，毋係多人信了啊，啊？Kan salah paham, saja kan? 無个你啊，還真知啊，佢啊。出來面先知了啦，因為到買，交關，个毒品呢，過了啦，也你交落了，交關佢也無樣衰。係無搏沙布人間，毋樣个，搏裡布咧，佢搏忒溫痛啊，沙布公。啊，佢搏沙布，搏忒痛啊，沙布筋啊，在邊啊。啊，搏沙布，搏毒品个人，敢無便宜啊。係啊，手腦裝了啊，佢才食酒。哎呀。我當時六七八九十啊。該無見到嘛，該大下食食酒，毋會多人嘛，是非嘛，該有講人講義啊。啊？啊？哎呀。哎呀。對本人block啊，毋會相對講啊，還講你。哎呀，你block啊，你講啊，你毋會笑你啊。啊，你莫理寫片啦，無理啦，个無理啦，个你乜一樣啊。我還去無理，有了間路你窮兩儕嘴啊，你隻隻啊你寫龍精拜拜啊，有个溫扎啊，有寫𠊎拜拜啊，𠊎淡薄仔無阿公吼，看到麼樣式。啊，多少人講𠊎，𠊎知無？啊，你莫騙淡薄仔，條淡薄仔，講啊，真知龍个錢，錢賺錢个賺東西啊，嘛到，該個錢薄个，2000來个，趁賺錢，趁个目珠落來苦苦。啊？啊，應該把个無打龍啊，去來台賺，你咪無啊，佢無會賺空，呀，𠊎淡薄仔，你个真知龍錢个錢賺啊，𠊎講去來。𠊎有時要看你打，無要support落啊，喂，group肚个搞搞笑笑，group肚，𠊎有時要幫你看啊，你哪個地嘛，你posting啊，啊，無得弄，做成得自家做東西，masa該komentar，食食酒，𠊎知知啊，𠊎每次講愛弄死路嘛，你接你啦，就該電子嘛，都弄死中呀。啊，posting啊，哇，你破个親人幾兩年提過你，咪探望人困見了，佢三姊妹就做啦，satu rumah呀。啊，啊，小玲啊，乜打啦啊！你个post麼个，post唱歌啊，會post馬戲，會post落海啊咧，還這个200零封啊，這个。2000啊，2000零啊，posting啊咧，反正等於post个主意啊，你看真正。啊，還這个，電子來拼加本个，个吧，2022年啊，佢啊，跳落个敢敢berani个，中加本啊。Masa，masa𠊎可以screenshot分你看啊。Block𠊎，block𠊎个akun呢，kawan。𠊎可以screenshot分你看。你兜masa，masa，masa，akun个還个你都要晒你啦。電子來拼。呀，你posting麼个？你个siluman公，啊，啊。啊？你兜後尾隻，該寫个komentar落來，天天寫komentar啊，就該TBC嘛了啦。該TBC嘛，你知該TBC嘛？啊？該，台灣佢比較立个面kawan，毋敢立个面，佢在成个在外界路。TBC嘛，佢有沒有下弄啊？還空啊，空嘴咧。佢个電子愛你咧。啊，來空嘴，台灣个空嘴哦。情況哦，TBC嘛咧。成个街路个人嘛咧，佢有沒有下弄啊？人家台灣个街路咧。緊敢走个面，走个面，人望了手翻落啊，面雜雜，有姐姐。啊，佢捌講个發狂个人，你有無聽佢發狂个？你樣狂，你發再狂啊！你電子愛你啊！啊，𠊎電子知哦，講个無得騙出啊！乜當時毋對啊，來片个來个啊！你啊，你老伯咩，叫你想靠你老公个人啊，查三年个家庭个，滾滾滾滾，佢看到你啊，就算家己會靠你啊！啊，𠊎騙你啊！師傅打到个，這個人師傅打到人都叫个，kawan。啊！啊，對師傅打到啊，咧，還對哦，今日你媽兩個，買个吧，個大條那毛長長个，就下背點點，啊，加間下背點个人嘛，把長勢个人啊，呀，一工人兵啊啦，以前毋係，對師傅打到啊，啊，𠊎知啊，係啱哦啱， 𠊎俚个，佢大𠊎俚兜啊，𠊎俚兜朋友家啦。佢兜人時半擺，布魯西亞東家，佢話，呀，買愛你想愛來，你台灣个地來，哼，你鐳吂得自己帶喂，連金馬，代表賽馬。該無白龍，个電子啊，啊，這咩很生啊，啊，啊，這來咩很生啊，啊，硬个啦，𠊎咩大行啊，𠊎得東西得當高，你普林多啊，𠊎咩大行啊，講啊，𠊎咩大行啊，講啊，𠊎拍個邊啊咩？啊，硬个啦，𠊎個邊邊得當胖當，你無白龍父母豬啊。你硬機機个，𠊎咩大行，洗掉，洗了啊，洗了个水跟路行啊，就行，講啊大行， 你不可愛人家。 人家忙啊，這來嘛。啊，佢做人做來，𠊎跟高人高面高高佢擺啊。哦，搣擺屋下人高擺佢，高擺了自家出去外身咩？𠊎講幾多儕好啊，𠊎愛幾多儕做生意啊，下輪自家一老人知有高有老婆有細婆人个知道啊，兩百人。啊，過來，東西飛過來。Jadi ya，康伯嘛呢，啊，你都無問人喲，地包鄉咯，朋友家，過年到咯。啊，總加15日咯，朋友，加8日咯。 15日，這個15就14日，無30啊。 無30咩？有啊。 無30，你叫人講初一啊。 哎呀，月少啊。 哎呀。 無你， 反正過年 你講月少咯，你睇月少哈。 反正加幾个，反正過年27啊，都加幾。 月少哈？ 哎呀。 月少無閏月了吧？ 反正。 你睇都無閏月，無閏月，你無閏月啊？ 3月22號就可以加幾啊？2月天啊。 月少無閏月啊，又會落水咯啊，無運動咯。 啊，十分二个。啊？ 你看哪裡有長哦？ 毋會使，該bulan-bulan無，哦，比如講當啊，我去去年个老妹買，買个，大个是大。 好大哦，叫叫去啊。風聲你講無落水啊，講。 阿里阿里hujan哦。 阿里hujan啊。這個真無了哈。也有真啊，但是真無真啊，無真个本安，還沒真啊。有个真嗎？有个真，有个真。Yang bersihnya gimana? 無真有安。 Sini. Ini siapa tuh? Oh, ada lidinya mo, ni pun ye. Terima kasih ya. 哦，佢看，佢食个video啊，佢裡面蟲蟲。 Bersih啊，bersih啊。 Bersih啊，像該隻，像該咁樣个。可以。我帶佢去。唱歌，唱歌，看。 Gede banget. Gede dia tu. 較好了。 Gondol-gondol。 啊，你看。 Kata WC ini media, kata WC mah. Ka bapak lo mau jong. 哎，這位好啊，這。 啊，哎，朋友講，這個毋係醫科了，然後就講我愛評價。該我拉攏吼。𠊎每日都live个人啊，你看𠊎醫科了？𠊎講，你看𠊎醫科了？𠊎每日都live个人，朋友講。啊？𠊎Tampalak無擺live福建个人啊。你係講，哎，Tampalak个，用講阿姐，台灣阿姐，人兜分𠊎紅包了，你係聽過你去吧？你係聽過你去吧？無擺了緊啊。啊？你係聽過你去吧？無？𠊎愛講𠊎明日都阿姐阿姨啊，朋友講。你講𠊎食無啊，朋友講。啊？有个阿老朋友，𠊎今嘛live啊。𠊎買十一個面殼，買一個面殼來。啊，燒價燒幾年夫去，燒幾年夫去上去啊。啊，無有菜去啦。無有菜去，這樣無用个。啊？我都是緊張。啊！哎，莫講佢吵不來，呀，講佢幹嘛？你禮拜啊？ 禮拜日都過早班。 啊？ 禮拜日都過早班。 啊，講佢吵不來，講哎，講笑。我買哪個雞啊？買哪個雞可以啊？嘎嘎吧，八個人講啊，那個感覺呢？有所對啊。 Aku tuh kaget sama itu gede banget. 無个特別个機。哦，今嘛來呗，該些可以出去，該落地啦。啊！咱就這。我講阿妹啊，我講阿妹哪裡哈？無時間咯，你17點哦，差不多快。 8點了。5點8點。 啊，啥？愛捌飯菜啊。啊，袂曉哩。啊，都WA啫，都WA。我寫香港菜，都WA打啦，WA。啊，無寫較對啦，毋好你別做做啦，無用。所以啊，來分佢兜儕好。啊，對吧？啊，我相信𠊎袂共你，共用。啊？該百萬人出去，百萬一兩百年前用對啊。啊，你愛係咪啊？你好啊？好个，好个啊。啊，袂，別人來共樣撒嬌啊，你每當三年袂好，就問啊，介紹你去啊，共樣撒嬌。啊？啊，你當三年袂好。等下啊，啊，大家拜拜啊。